গাও। গাও। তোমরা হকলে গাইও। গাইও। আমি গাই। देखा है पहली बार साजन के आंखों में प्यार। প্রেম হইল রে বাবুই পাখির বাসা, তুই পাখিতে ঘর বাঁধে রে, মনে কত আশা। প্রেম হইল রে বাবুই পাখির বাসা। প্রেম হইল রে বাবুই পাখির বাসা, দুই পাখিতে ঘর বাঁধে রে, মনে কত আশা। প্রেম হইল রে বাবুই পাখির বাসা। হা, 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 হা। হায় রে সোনাবান, হায় রে সোনাবান। मेरा जान हो गया, मेरा সোনাবান, সোনাবান। ও তেরা ভাই। হ্যাঁ? ও তেরা ভাই। এগুই। সোনাআল্লায় আমারে মারিয়া রাখছে না। তার গেছলাম, তার হালার কবর দোয়াত। আর আমারে কয়, আমি বুলে তুমার খবর লইয়া গেছি, আমারে মারিয়া রাখছে না। হ্যাঁ? আমারে মারিয়া রাখছে না, আমার কোমর উমর ভাঙ্গি লইছে মারিয়া। তুই কিতা আস্তা রাস্তা লেংড়াই লেংড়াই আইরে নি? ওই ভাই। হ্যাঁ? ওই ভাই। আমারে মারিয়া রাখছে না ভাই। গাঁওত কিতা বিচার নাই নি? ও ভাই, কিতা? সোনাউল্লার অত বড় সাহস, তোর গাত আত দিলাইতো। ভাই, আমার অবস্থা খারাপ ভাই। হ্যাঁ? আমার অবস্থা খারাপ ভাই, আমারে মারিয়া রাখছে না। মারিয়া রাখছে না? না। আইজ এর একটা বিচার অইতো অইবো বালা ঠিকে। চেয়ারম্যান ইটা দেখিয়া আইতো অইবা, খালি তেরা মিয়ার বিচার করতা পারইন। খালি তেরা মিয়ার বিচার করতা পারইন। আইজকুর এটা পুরা একটা বিচার অইবো। আমারে মারে, আর আমারে কয় আমি বুলে তেরা মিয়ার কথা কওয়ার লাগি গেছলাম। কইয়া মারে, আমি গেছলাম তার হালার খবর লইয়া, তার হালায় খবর দিছিল, তার বইন বালা আছে নি, খবর লইতাম গিয়া। আর আমারে মারিয়া, আমারেও তো আমার পাওর জুড়ে উড়া ফাটাইলিছে, আস্তা শরীর ফাটাইলিছে মারিয়া। আচ্ছা, ইটার বিচার অইবো, আমি চেয়ারম্যানর কাছে যাইরাম। তেরা মিয়ায় ফাটাইছে না নি? তার তো সন্দেহ একটাউ। তেরা মিয়ার যুদি ভাগ্য অইতো রে, হায় রে, হায় রে। বিচার গাঁওত আছে এবং ন্যায় বিচার আছে। ওবা, সোনাউল্লা, তুমি তারে মারলায় কেনে? চেয়ারম্যান সাব, অউ হে আর অউ তেরা মিয়ায় আমার সংসারটারে তছনছ করিয়া ছাড়ি দেয়। বুঝলাম না তুমার কথা। তেরা মিয়ার সব খবর আদান প্রদান করে অউ ফুয়ায়। জি না, সব মিছা কথা। তুই মাতিস না নেউলর ফুয়া। চেয়ারম্যান সাব, ওই দেখো বেটা কিতা আরম্ভ করছে। বুয়াই, ইতা কথায় কিন্তু ফেম গাড়া অয়। ওবা সোনাউল্লা, তুমি কিন্তু বিচারর মাঝে ইটা অন্যায় কররায়। ওবা তসলিম মিয়া, দেই তুমি কও চাই, তুমারে সোনাউল্লায় মারলো কেনে? কইয়া যাও চাই। ক, ক, তেরা মিয়ার কথা খুলিয়া ভাঙ্গিয়া ক, এসে তুই বাঁচবে। তুমি থুড়া কম মাতো, আমরা জিগাইরাম। কও চাই তসলিম, তুমি কও চাই ভাঙ্গিয়া কইলতা। ও সোনাউল্লা ভাইর বড় হালার লগে রাস্তাত আমার দেখা অইছে। আর অউ খবরখান তারার আইয়া পৌঁছানির লাগিয়া অউ তান বাড়িত আইছলাম। তে এ কথাখান আগে কইলে না কেনে? ই সময় বেটারে কওয়ার সুযোগ দিছো নি? বুয়াই, ইতা কথায় কিন্তু ফেম আরো গাড়া অয়। সোনাউল্লা, ইটা কিন্তু তুমি অন্যায় কররায়। টেকা 300 তারে দিবায় ঔষধ খাওয়ার লাগি, আর হকলর গেছে মাফ চাইবায়। অন্যায় করলে তার গেছে করছি, মাফ চাইলে তার গেছে চাইতাম, হকলর গেছে মাফ চাইতাম কেনে? কথাটা শেষ করতে দিলায় না, তে তার পাও ধরি মাফ চাও। চেয়ারম্যান সাব, আপনারা হকলেউ তো জানইন, তাইন সরল সুজা মানুষ। তানরে যে যেতা কয়, অতাই তাইন হুনইন। কও না কেনে, চেয়ারম্যান সাবে যেতা কইছইন। তুমি সবর সামনে কও, তুমি যা করছো অন্যায় করছো। তুমি কও বলে তসলিম সহ হকলে আমারে মাফ করি দেও। ভুল আমি করিলাইছি, আমারে মাফ করি দিলাইও গো ভাই। খালি বউর কারণে আইজ মাফ পাইলায়। মানষর সামনে তো বেইজ্জত করাইলায়, অখন যাও বাজারো। ও ভাই, দেখো বা, অখন আবার বাজারো কেনে? এক সের রাব আনবায় আর একটা নাইকল আনবায়। ইতা কেনে? আমার গেছে তো টেকা নাই। কইলা নু পিঠা খাইতায়। না, কইছলাম আর কি, হউর বাড়ির থাকি যদি হাঞ্জেস পিঠা, চুঙ্গা পুড়া, চই পিঠা অতা দিতা, তে খাইলাম অনে। আকাল কুনানো। কইলাম আর কি। দুলাভাই, ও দুলাভাই। বুয়াইজি, ও বুয়াই, রুশের বারো। আস্তে ডাকো তে। কানর পর্দা উর্দা ফাটাইলি ভাই। বার নু ভাই, এগুলো ইয়া তো আর তো পারলাম না, আমার তো একবারে যার কি বারে। আল্লাহ রে ভাই, কতদিনে মনো অইলো নি বুয়াইর কথা। দুলাভাই নি? ওই। সালাম আলাইকুম। ওই, ওই। ওই, দে রে ভাই। দে। আরাম পাইলাম রে। ইয়া আল্লাহ রে বা, তুমরা আটি আইতে কিবা কত কষ্ট অইছে রে। ইনো কিতা হান্দেশ না চই পিঠা? হান্দেশ। এ খাখাল রে ভাই, ঠিক সময় মতো হান্দেশ গাইন লইয়া আইছস। দেখি কত খাইতায় পারো। ওই রে, ধর, ওগুনটা তুই ল চাই। ও হান্দেশর লাগি হেদিন ও ফুয়াগুতারে ও মাইন মারছি। ইয়ো, আমি যারাম, চেয়ারম্যান আর মেম্বাররে লইয়া আই, তারাও দুই চাইরটা খাইবা নে, হ্যাঁ? আরে ভাই, আয়, ঘরো, আয়, তোমরা ঘরো। যাও, যাও, তোমরা ঘরো যাও। ইয়ো, চেয়ারম্যান সাব, আমার হউর বাড়িত থাকি হালাইন্তে হান্দেশ লইয়া আইছইন, এর লাগি কইছি আর কি, আপনারা বুঝছি। থুড়া খাইতা। আর হুন রে ভাই, রাগর মাথায় তোরে মারছি আর ইয়ো করছি, ইতা মন থাকি ছাড়ি দে রে ভাই। মাইর তো বড় নায় সোনাউল্লা ভাই, বেদনাটাউ তো আসল। ছাড়ি দে রে ভাই, ছাড়ি দে। ইতা ছাড়ি দে। দিলাইছি। হ্যাঁ? বাদ দিলাইছি। আচ্ছা, আইও, আইও, আইও। আচ্ছা, চলউক্কা। করিস না রে ভাই, রাগ করিস না। আয়, এর লাগি তোরে আনছি, হান্দেশ পিঠা খাওয়াইতাম। কেউ মনো রাখিও না। না। ও তেরা ভাই, হান্দেশ তো আনিয়া খাবাইলাম। খাইলাম। অখন ভাই আমার টেকা দিন দিলা। হুন, ইতা কথায় কিন্তু ফেম গাড়া অয়। ই গাঁওত কুনুগুর টেকা মারিয়া খাইছি আমি? খালি তেরা মিয়ায় বেটিন্তর টেকা মারিয়া খাই। ইতার লাগি জানোস নি? তে লুকাই লুকাইয়া যে সুন্দর সুদ খাই। জামাইর পকেট বারইন আর সুদো টেকা লাগাইন। আর অউ টেকা তেরা মিয়ায় মারিয়া খাইন। মাইনষে খালি আটলে, খালি কইন, "তুমি বুলে আমার টেকাগুন মারিয়া খাইলিবায়।" ধুর বেটা, টেকা মারিয়া খাইন, টেকা কিতা বাটপার নি রে? তেরা টাউট অইতো পারে, বাটপার নায়। আসলে ইতা করে, ইতা কথায় ফেম গাড়া অয় মিয়া। টেকা তোর পাইবে, খালি যুগে যুগে বেটিন্তর আমার কালেকশন আনি দিবে। অখন বেটিন আমি পাইমু কই? ইতা সুদো দেইন যে, যত টেকা সুদো দেইন। খালি তুই কইবে লাভ বেশি দেখাইবে, কইবে তেরা মিয়ায় দিলে 50-এ 100। তো বাড়ির রূপবানর বইন যে, বিয়ার বাদে যে জামাই যে ছাড়িয়া আইছে বেটি, ও বেটিয়ে হুনছি ভাই সুদ খায়। তুই আনিয়া দে আমারে, 500 টেকা আনিয়া দে, আমি তোরে আবার দিলে। তোর টেকা দিলে মোবাইল দিয়া, আর হগুর টেকা আনবো। অখন বেটিরে নু কইতে অইবো লাভ বেশি দিতে অইবো। তুই লাভর চিন্তা করিস না, লাভ যত কয় দিস যা। লাভ দিমু, লাভর সমস্যা নাই। আইজকু রাইত গিয়া আমি বেটিরে বুঝাইলেই। বুঝা, বুঝা। কাইল সকালে আমি বেটিরে তুমার কাছে আনিয়া দিমু। আচ্ছা, আচ্ছা, যা, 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 তুই বাবা, যা। তে আর আমি গেলাম গিয়া। তোর টেকা তো পাইছস, তোর টেকা পাইছস, যা। আমি কাইলউ লইয়া আইমু ভাই। যা, যা। তে যাই কি ভাই? পাইছস। তেরা মিয়ায় নিজরও হিসাব নিজে জানে না, নিজর টেকা নিজর গেছে লইতে পারে না। এক কাপ চা নগদ টেকা দিয়া আইতা পারে না। হে বুলে আইজ আমার গেছে টেকা নিতো। হায় রে তকদির।